އެހެން ހުރިހާ އެންމެން ވެސް ބޭނުންވޭ އަފްޣާނިސްތާނުގެ ތެރޭގަ ކޮންމެސް ނުފޫޒެއް އޮންނަން. ދުނިޔޭގެ ބޮޑެތި ބާރުތައް މަސައްކަތް ކުރަމުން ގެންގޮސް އޮތީ ތާރީޚީ ގޮތުން ހަމަ އަފްޣާނިސްތާނަށް ބާރު ފޯރުވޭތޯ. އެގޮތުން ސޯވިއެޓް ޔޫނިއަން ވެސް އަފްޣާނިސްތާންގަ ވަރަށް ގިނަ ދުވަހު ތިބި. ހަމަ އެއަށްފަހު މިހާރު މި ޠާލިބާނަށްފަހުގަ ޔޫއެސް ވެސް ހަމަ އެހާ ގިނަ ދުވަހު އެތާ ތިބެއްޖެ. އަލީ ޠާލިބުގެ ޚާއްޞަ މަންދޫބެއް އެތަނަށް ވަޑައިގެން މި އެތާ ސަރުކާރު ގާއިމް ކުރެވޭތޯ މަސައްކަތް ކުރެއްވި. ދެން އެ މަސައްކަތުގެ ތެރޭގަ އަޅުގަނޑާ ހަވާލު ކުރެއްވީ އެތާނގެ އެޑިއުކޭޝަން ސެކްޓަރ، މުޅި ތާލީމީ ސެކްޓަރ އަލުން އާބާދު ކޮށްދިނުމުގަ އުޅެން. އަޅުގަނޑު ސްޕެޝަލް ރެޕްރެޒެންޓޭޓިވްއެއް ގޮތަށް އަފްޣާނިސްތާނަށް ފޮނުއްވި. ދެން ފޮނުއްވިއިރުގަ އެތާނގެ ހާލު އޮތީ ވަރަށް ދެރަކޮށް. އޭރުގެ ސްކޫލްތައް ހުރީ ވަރަށް ގިނަ ސްކޫލްތައް ބަންދުކޮށްފަ. އެޑިއުކޭޝަން މިނިސްޓްރީ ހުރީ މުޅިން ވީރާނާވެފަ. އެ ހަބުރީގެ ވަރަށް ބޮޑު އިމާރާތެއް. ޔުނިވަރސިޓީ ވެސް ބަންދުކޮށްފަ. އެހެން އަޅުގަނޑު ގާތްގަނޑަކަށް 3 އަހަރު ވަންދެން އަފްޣާނިސްތާނުގަ ހުރިން ކާބުލްގަ. އަޅުގަނޑު ދިޔައިރުގަ ސްކޫލްގަ ތިބި ގާތްގަނޑަކަށް 6 ލައްކަ ކުދިން. ތިބެންޖެހޭނެ ގާތްގަނޑަކަށް 5 މިލިއަން ކުދިން ސްކޫލްގަ އޭރުވެސް. އޭގެ ތެރެއިން އަންހެން ކުދިން ތިބީ 5%. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން އަލިފް ދާލުގެ ފަރާތުންނާ އެކީ، ވަރަށް ބޮޑު އެހީއަކާ އެކީގަ އަޅުގަނޑުމެން ލޯންޗް ކުރީ ބެކް ޓު ސްކޫލް މޫވްމަންޓެއް. އަޅުގަނޑު 3 އަހަރު ފަހުން އަފްޣާނިސްތާނުން ފުރިއިރުގަ އޭރުގަ ތިބޭނެ ސްކޫލްގަ 4.2 މިލިއަން ކުދިން. ހަމަ އެހެން މި 5% އަންހެން ކުދިން ތިބީ ފެށުނުއިރުގަ، އަޅުގަނޑު ދިޔައިރުގަ. އަޅުގަނޑު ފުރިއިރުގަ ތިބޭނެ 35%. ދިމާވި ބޮޑެތި ދަތިތަކުގެ ތެރޭގަ ހަމަ އޭރުގަ ވެސް ހަމަ މި ދަތުރުފަތުރު ކުރުމަށް ވަރަށް އުނދަގޫ. ވަރަށް ގިނަ ހިސާބުތަކުގަ އޭރުގަ ވެސް ހުރި ލޭންޑް މައިންސް. އެހެން އެ ލޭންޑް މައިންތައް ވެސް އޭރުގަ އަދި ކްލިއަރ ކޮށެއް ނުނިމޭ. ދެން އަނެއްކޮޅުން މި ބައެއް ހިސާބު އޭރުވެސް މުޅިއަކުން ރައްކާތެރިވެސް ނޫން. އެހެން ހިސާބުތަކަށް ދާކަށް ފަސޭހަ ނޫން. ދެން އަޅުގަނޑުމެން ވަރަށް ގިނަ އަދަދެއްގެ ތާލީމީ އެއްޗިހިތައް، ފޮތް ފަންސޫރާ، ދަބަހާ މި އެއްޗިހި ފޮނުވަން ވެގެން އަޅުގަނޑުމެން ބޭނުންކުރީ އެތާނގެ އެކި އެކި އެންޖީއޯތަކާ، ކުރިން ވެސް އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދިޔަ އެކި އެކި ފަރާތްތަކާ އެކީގަ. ދެން އެހެންވީމަ ގާތްގަނޑަކަށް ހަމަ ހުރިހާ ދިމާލަކަށް ވެސް އަޅުގަނޑުމެންނަށް ތަކެތި ފޮނުވުނު. އިޤްތިޞާދީ ގޮތުން ވަރަށް ދަށު ދަރަޖައެއްގަ އޭރު ގައުމު އޮތީ. އޭގެ ކުރިން މި ފޮރިން ކެޕިޓަލް ޑިރެކްޓް އިންވެސްޓްމަންޓް އެއްޗިހި ނައުމާ، މި ވިޔަފާރި ދަށަށް ދިޔުމުގެ ސަބަބުން، އަދި އަމްދުން ޚާއްޞަކޮށް އަންއެމްޕްލޮއިމަންޓް ބޮޑުވުމުގެ ސަބަބުން މީހުން ވަރަށް ހާލުގަ ތިބި. ދެން ދޭތެރެ ދޭތެރެއިން ހަމަލާ އެ އާދޭ. އިނގޭތަ؟ އަޅުގަނޑުމެންނަށް ވެސް، އަޅުގަނޑުމެން އަބަދުވެސް އުޅެނީ ސެކިއުރިޓީއާ އެކީގަ ކާބުލްގަ އުޅުނުއިރުގަ އޭރު ވެސް. އަޅުގަނޑު ދަތުރުކުރާ ކާރުގަ ވެސް މި އެންޓި ބެލިސްޓިކް ކާޕެޓް ކަހަލަ އެއްޗެހި އަޅާފަ ހުންނަނީ. ފަހަރެއްގަ ލޭންޑް މައިނަކަށް އެރިދާނެތީ. ދެން އަޅުގަނޑުމެންގެ މި އޭރުގެ އަލިފްދާލްގެ އާ ކޮމްޕައުންޑް ހަދައިގެން އެތަނަށް ބަދަލުވި ތަނާ އެތާ ކުރިމަތިން ވެސް ހަނގުރާމައެއް ހިނގި. ހިނގައިގެން ބައެއް މަރުވެފަ ތިބި މީހުން ވެސް އެތަނުން ފެނުނު. މިހާރު އަފްޣާނިސްތާން އޮތީ ވަރަށް ބޮޑަށް ބަދަލުވެފަ. އިނގޭތަ؟ އޭރާ އަޅާ ބަލާއިރު، މި 20 އަހަރާ އަޅާ ބަލާއިރުގަ، މި ތާލީމީ ގޮތުން ވެސް އަދި ވިޔަފާރީގެ ގޮތުން ވެސް. އެހެންވީމަ އެ ހޯދިފަ ހުރި ކުރިއެރުން ފަހަތަށް ގެންދިޔުމަކީ އެއީ އާ ސަރުކާރަކަށް ފަސޭހަ ކަމަކަށް ނުވާނެ. އަދި އާ ސަރުކާރެއްގެ މަސްލަހަތު ވެސް ހިމެނޭ ކަމަކަށް ނުވާނެ އެކަންކަން ފަހަތަށް ގެންދިޔުމަކީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ޠާލިބާންގެ ވެރިކަމެއްގަ އެކަންކަން އަދި ފަހަތަށް ދާނެ ކަމަކަށް. އަފްޣާނިސްތާނުގެ ލޯކަލް ކެޕޭސިޓީ ވަރުގަދަ ކުރެވި، އަފްޣާނިސްތާނުގެ ސަރުކާރުގެ ކެޕޭސިޓީ ވަރުގަދަ ކުރެވުނުނަމަކަށް މިހެނެއް ނުވީސް. އަނެއް ސަބަބަކީ އަފްޣާނިސްތާނުގެ މި ވެރިންގެ މެދުގަ އެއްބައިވަންތަ ކަމެއް ނެތުން. އެކަކު އަނެކަކަށް އިތުބާރު ކުރެވެން ހާލަތެއްގަ ނޫން އެމީހުން ތިބީކީ. މިދެންނެވި ސަބަބުތަކާ ހުރެ އަޅުގަނޑަކަށް އެގޮތަކަށް ވެސް އަޅުގަނޑު ހައިރާނެއް ނުވޭ ޠާލިބާން އެހާ އަވަހަށް މި ސަރުކާރު ހިފީމަކާ. އެމެރިކާގެ ޕްރެޒެންސް އެތާނގަ ފުރަތަމަ ގާއިމް ކުރަން ޖެހުނީ މި ޓެރަރިޒަމާ ދެކޮޅަށް. އެހެންނަމަވެސް ޓެރަރިޒަމްގެ މި ނުރައްކާ ފިލައިގެން ދިޔުމަށްފަހުގަ ދެން އެތާ އެމީހުން އެ ތިބީ އެ ގައުމު ބިނާކުރަން. ދެން ބައިޑްން ވިދާޅުވެއްޖެ ތިމަންނަމެން ދިޔައީކީ އެތަން މި ގައުމު ބިނާކުރާކަށް ނޫނޭ. އެހެންނަމަވެސް ގައުމު ބިނާ ނުކޮށެއް މި އެ ބަދަލުވި ސިސްޓަމް ހިފެހެއްޓޭނެ ގޮތެއް ނޯންނާނެ. ދެން ގައުމު ބިނާކުރުމަށްޓަކާ ތާލީމް ވެސް މުހިއްމު، އިޤްތިޞާދު ވެސް މުހިއްމު، އަދި ސިޔާސީ ގޮތުން އެންމެން އެއްގަލަކަށް އެރުން ވެސް މުހިއްމު. މިކަންކަން ފުދޭވަރަށް ނުކުރެވެނީސް ފައިބައިގެން އެދިޔައީ. ދެން މި އެމެރިކާގެ އިންޓްރެސްޓަކަށް ބުނެވިދާނެ ކިތަންމެ ތަފާތު އިންޓްރެސްޓްތަކެއް އެބަ ހުއްޓޭ. އޭގެ ތެރެއިން އެއް އިންޓްރެސްޓް މިދެންނެވިހެން މި ޓެރަރިޒަމްގެ އިންޓްރެސްޓް. އޭގެ އިތުރުން މި އިޤްތިޞާދީ ގޮތުން ވެސް މި ކޮންމެ ހަނގުރާމައަކީ، ކޮންމެ ޔޫއެސް ހަނގުރާމައަކީ ހަމަ ފުދޭވަރެއްގެ ބޮޑު ފައިދާތަކެއް މި އެމެރިކާގެ ވިޔަފާރިތަކަށް ކުރާ ކަމެއް. ޚާއްޞަކޮށް މި ހަތިޔާރުގެ ވިޔަފާރީގަ. އޭގެ އިތުރުން މި އެމެރިކާ ހުރިހާ ތަނެއްގަވެސް ޕްރޮމޯޓް ކުރަމުން މި ގެންދަނީ ލިބަރަލް ޑިމޮކްރަސީ. ލިބަރަލް ޑިމޮކްރަސީއާ ހިއުމަން ރައިޓްސް. މި އެމެރިކާ އޭގެ ޗެމްޕިއަނެއް ގޮތުގަ މި އުޅެނީ. އެހެންނަމަވެސް އެކަން މި ކުރެވޭތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެމެރިކާގެ މާލީ އަދި އަސްކަރީ އިންޓްރެސްޓް އޮންނަހާ ހިނދަކު. އެ ނެތުމުން އެ ހިއުމަން ރައިޓްސް ވެސް އެހާ މުހިއްމު އެއްޗަކަށް ނުވި. މިއަދު އަފްޣާނިސްތާނުގެ ނިކަމެތި ފަގީރުންނާ ކުޑަކުދިންނާ އަންހެނުންގެ ހައްގުތައް އެހާ މުހިއްމު އެއްޗަކަށް ނުވި. އެހެންނަމަކަށް އެހާ ކުއްލި ގޮތަކަށް ފައިބައިގެން ނުދިޔަސް. މީގަ އިނގޭތޯ އަޅުގަނޑު މީ އަފްޣާން ރައްޔިތެއް ނަމަކަށް އަޅުގަނޑު ދުވަހަކުވެސް މި ޕްރެޒިޑެންޓް ބައިޑްނަކަށް މާފެއް ނުކުރާނެ. އަދި އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތަކަށް ޕްރެޒިޑެންޓް ބައިޑްން އެ ނިންމެވި، އެގޮތަށް އެ ނިންމެވި، އެހާ އަވަހަށް ޕުލް އައުޓް ކުރެވުމަށް ނިންމެވި ނިންމެވުމަކީ އެއީ މުޅި އުމުރަށް ހަމަ އޭނަވެސް އެކަމާ ހިތާމަ ކުރައްވަން ޖެހިވަޑައިގަންނަވާނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ލަފާ ކުރެވެނީ. މިހާރު ކޮންމެ އެއްޗެއް ވިދާޅުވިޔަސް. އެއީ ގިނަ ބަޔަކަށް އޭގެ އަސަރު ކުރާނެތީ. އަފްޣާނިސްތާނު ވެސް މިހާރު އޮތީކީ މީގެ 20 އަހަރު ކުރިއަކު ނޫނޭ. ހަމައެހެން ޠާލިބާން ވެސް ތިބީކީ މީގެ 20 އަހަރު ކުރިއަކު ނޫން. ޠާލިބާންގެ ލީޑަރޝިޕް ވެސް ވަރަށް ބޮޑަށް މިހާރު ބަދަލުވެފައި އޮތީ. އަނެއްކާ ވަރަށް ބޮޑަށް ޒުވާންވެފަ މިހާރު އޮތީ. އަނެއްކާ އެބޭފުޅުން ވެސް އެކި އެކި ގައުމުތަކާ މުއާމަލާތް ކުރެއްވުމާ، މި އިސްލާމީ އެހެނިހެން ގައުމުތަކުގަ ކަންތައްތައް ހިނގާ ނުހިނގާ ގޮތް ވެސް ކުރިއަށްވުރެ ބޮޑަށް އެނގިވަޑައިގަންނަވާ މިހާރު. އެހެންވީމަ އަޅުގަނޑު އެކްސްޕެކްޓް ކުރަނީ، އަދި އަޅުގަނޑު އުއްމީދަކީ ވެސް ކުރީގަ ހުރި ހަރުކަށި ގޮތްގަނޑު ދޫކޮށްލާފަ، އިސްލާމީ އެހެނިހެން ގައުމުތަކުންހެން ޓޮލަރަންޓް، އިންކްލޫސިވް ސަރުކާރެއް އުފައްދަވާނެ ކަމަށް. ދެން ކުރިއަށް އޮތް ދުވަސްތަކުގެ ތެރޭގަ އެކަން އަޅުގަނޑުމެންނަށް ޔަގީންވެގެން ދާނީ. މިހާތަނަށް އަޅުގަނޑުމެންނަށް އިވޭ އަޑުތަކުން ވިސްނާއިރުގަ، އަޅުގަނޑުމެން ކަންބޮޑުވާންވީ ސަބަބެއް އަޅުގަނޑަކަށް ނުވިސްނޭ. ހަރުކަށި ވިސްނުމެއްގަ ހުރިހާ އެންމެން އެއްގޮތަކަށް ގެންގުޅެ ގަސްތުކޮށްގެން ގައުމެއް ނުހިނގޭނެ. ޚާއްޞަކޮށް މި އަފްޣާނިސްތާން ފަދަ ތަފާތު ނަސްލުގެ ތަފާތު ތަންތަނުން އައިސް ތިބި މީހުން އުޅޭ ގައުމެއްގަ އެއްބައްޓަމަކަށް އެއްގޮތަކަށް ހުރިހާ އެންމެން ގަދަބާރުންނެއް ނުގެންގުޅެވޭނެ. އެގޮތަށް ހަމައެކަނި މިހާރު އޮންނަ ގައުމަކީ ނޯތް ކޮރެއާ. ދެން އަޅުގަނޑަކަށް ހިއެއްނުވޭ ޠާލިބާން ވެސް ބޭނުންވާނެހެންނެއް ނޯތް ކޮރެއާގެ މޮޑެލަށް ދާކަށް. އެހެންނޫންތޯ؟ އެބޭފުޅުންގެ ވެސް މިހާރުގެ ގުޅުންތަކާ އެއްޗެހި ހުރީ މެދުއިރުމަތީގެ ގައުމުތަކާ، ޤަތަރާ، އެހެންނޫންތޯ؟ އެކަހަލަ ގައުމުތަކާ މިހިރީ ގުޅުން. އެހެންވީމަ، އަދި ޗައިނާއާ ވިޔަސް. އެހެންނޫންތޯ؟ ޗައިނާގަ ވެސް މިހާރު އެއޮތީ ވަރަށް ހުޅުވިފައި ނިޒާމެއް. އިޤްތިޞާދީ ގޮތުން ވެސް އަދި އިޖްތިމާޢީ ގޮތުން ވެސް. މިހާރު މުއާމަލާތު ކުރަމުން އެ ގެންދަނީ ދެއްތޯ؟ މި ޠާލިބާންއާ ހުރިހާ ގައުމުތަކުން ވެސް، މި މެދުއިރުމަތީގެ ގައުމުތަކުން ވެސް، އެންމެ ޕީސް ޕްރޮސެސްގަ ވެސް، އެހެންނޫންތޯ؟ މީހުންނާ މުއާމަލާތު ކުރަމުން ގެންދަނީ. ދެން އެހެންވީމަ، އެމީހުންނާ މުއާމަލާތު ކުރުމަކީ އެ މައްސަލައެއް ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އެހެންނަމަވެސް ޓެރަރިސްޓް ޖަމާއަތެއްގެ ގޮތުގަ އަދިވެސް ކަނޑައަޅާފައި އޮތީ. ދެން އެ ސްޓޭޓަސް އަޅުގަނޑު އުއްމީދު ކުރަނީ ބަދަލުވާނެ ކަމަށް. އިނގޭތޯ؟ އެ ބަދަލު ވުމުގަ މި ޠާލިބާން ސަރުކާރުން މި ދެން އަމަލު ކުރާ ގޮތެއް އެއީ ވަރަށް މުހިއްމު ކަމެއް. އިނގޭތޯ؟ އިންކްލޫސިވް ސަރުކާރެއް އުފައްދާ އަދި ރައްޔިތުންގެ މި އިންސާނީ ހައްގުތަކަށް ހުރުމަތްތެރިކޮށް ހިތާ ސަރުކާރެއް އެބޭފުޅުން ގާއިމް ކުރައްވައިފިއްޔާ، އަޅުގަނޑަށް ޔަގީން ކުރެވޭ ގޮތުގަ މި ޠާލިބާން އެއީ މި ޓެރަރިސްޓް ލިސްޓުން ނެގޭނެ ޖަމާއަތެއް. އެހެން ސަރުކާރު ގާއިމް ވެގެން މި ދުނިޔޭގެ އިންޓަރނޭޝަނަލް ކޮމިއުނިޓީގެ ރިއެކްޝަން ވެސް ހުންނަ ގޮތެއް ވެސް ބަލަން ޖެހޭ. އެއަށް ފަހުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ދިވެހިރާއްޖޭން ވެސް ތާލިބާން ސަރުކާރު ޖެހޭނީ ގަބޫލު ކުރަން. ތާލިބާން ވަރަށް ބޮޑަށް ބަދަލުވެއްޖެ ކަމަށް އަޅުގަނޑަށް ވިސްނެނީ. ދެން އަޅުގަނޑުގެ އުއްމީދަކީ ވެސް. ދެން ކުރިއަށް އޮތް ދުވަސްކޮޅުގައި ބޮޑަށް އެކަން ސާފުވެގެން ދާނީ. ރާއްޖޭގަ އޭރުގަ މި ތާލިބާނާ އަފްޣާނިސްތާން ސަރުކާރުގެ ބޭފުޅުން ވަޑައިގެން ވާހަކަ ދެއްކެވި. އެ ބޭފުޅުން މިތަނުން ރިސޯޓެއްގަ ތިއްބެވި. ދެން އެކަން ސަރުކާރަށް އެނގިފަ އޮތީ ވެސް. އަދި އެ ބޭފުޅުންނަށް ދޭންޖެހޭ ސެކިއުރިޓީ ވެސް އެމްއެންޑީއެފްގެ ފަރާތުން ފޯރުކޮށްދެއްވި. އަފްޣާނިސްތާނުގެ ތަޖުރިބާއަކީ އެއީ އެހެނިހެން ގައުމުތަކަށް ވެސް ހަމަ މުހިއްމު ތަޖުރިބާއެއް. ދިވެހިރާއްޖެ ވެސް ހަމަ މުހިއްމު ތަޖުރިބާއެއް. ދިވެހިރާއްޖޭގަ އަދި އެއްބަހަކުން ވާހަކަ ދައްކާ، އެއް ދީނެއްގެ ބަޔަކު ތިބި ކަމުގައި ވީނަމަވެސް، އަޅުގަނޑުމެން ތެރޭގަ ވެސް ހުންނާނެ ކުދިކުދި ތަފާތު. އެ ކުދިކުދި ތަފާތު ވެސް އަޅުގަނޑުމެން ވެސް އެބަ ޖެހޭ ޓޮލަރޭޓް ކުރަން. ޓޮލަރޭޓް ކޮށްގެން، އިންކްލޫސިވްކޮށް، ހުރިހާ އެންމެނަށް ވެސް އިޙްތިރާމް ކޮށްގެން، ދިވެހިރާއްޖޭގެ ގައުމެއް ގޮތުގަ ދިވެހިރާއްޖެ ވެސް ވަރުގަދަ ގައުމަކަށް ބޭއްވޭނީ. އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ހަމަ ދާޚިލީ ހަމަނުޖެހުން އުފެދި، އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ހަމަ ދާޚިލީ ހަނގުރާމަ ފެށުމަކީ ވެސް އެއީ ދުރުގަ އޮތް ކަމެއް ނޫން. އެހެންވެ، މީ އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭ ކަމެއް. އަދި ދެން އޮތް ވާހަކައަކީ މިހާރު ތާލިބާންގެ ވާހަކަ. އިނގޭ ތާލިބާންގެ ވިސްނުމާ މި ކަންކަމާ ވިސްނާއިރުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ހަމަ ދީނީ ޢިލްމުވެރިން ވެސް އެބަ ތިއްބެވި. ދީނީ ޢިލްމުވެރިންގެ ތެރޭގަ ސިޔާސީ ގޮތުން ހަރަކާތްތެރިވެވަޑައިގަންނަވާ ބޭފުޅުން ވެސް އެބަ ތިއްބެވި. އެހެންވީމަ، އެބޭފުޅުންގެ ވިސްނުންފުޅާ، އެބޭފުޅުން ކަންކަން ކުރައްވާ ގޮތްވެސް އެއީ އެއާ މިހާރު މި އަފްޣާނިސްތާން ފަދަ ތަންތާނގަ، އެ ތަންތާނގެ ދީނީ ޢިލްމުވެރިން ކަންތައް ކުރައްވާ ގޮތާ މިކަންތައް ވެސް ޖެހޭނެ ބަލަން، އަޅާ ކިޔަން. ދެން އޭގަ މި ރައްޔިތުންނަށް އެންމެ ސުލްހަވެރި، އެންމެ ރަނގަޅު ގޮތްގޮތަކީ ބަލާ، ކޮބައިތޯ ބަލާ. އެގޮތްގޮތަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ކަންކަން ގެންދެވުނީމާ ސުލްހަވެރި ފާގަތި ދައުލަތެއް އަޅުގަނޑުމެންނަށް ވެސް ބިނާ ކުރެވޭނެ.